ที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นอยู่ตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง ไม่มีใครอยู่ค้ำฟ้า เราต่างเกิดมาใช้กรรม อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระเถรานุเถระเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊ลุงตุ๊ป้อ ตุ๊ปี้ตุ๊น้า ลูกพระลูกเณร ผู้มีภูมิรู้ภูมิธรรม อันมีพระเดชพระคุณหลวงพ่อท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เป๋นเก๊าเป๋นประธาน ขอความผาสุกในธรรมจงมีแก่บรรดาศรัทธาญาติโยม ผู้ก่ำลังสดับฮับฟังทุกๆ ท่าน วันนี้รายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ ก็ได้มาจัดรายก๋านแตนตุ๊ลุงดอยกับตุ๊ลุงแก้วธรรมดา ก็ต๋ามปกติจะเป๋นรายก๋านธรรมะคนนอนดึก ก็ช่วงนี้ตุ๊ลุงเปิ้นมีภารกิจก็ยังบ่ว่างเตื้อเนาะ ก็ติดงานติดก๋านติดงานปฏิบัติศาสนกิจอยู่ ก็บอกหื้ออาตมาภาพนะ กะลาต๋อนเย็นตะกี้ว่าคืนนี้ขอไปจัดต่อกำเน่อ ตุ๊ลุงยังบ่ว่างเตื้อ ก็เลยได้มาดำเนินรายก๋านแตนตุ๊ลุงดอยเนาะ กับตุ๊ลุงแก้วธรรมดา ก็วันนี้รายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ จะได้มาอู้หัวข้อธรรมะในหัวข้อจื้อว่า ใจ๋เย็นๆ นะ ใจ๋เย็นๆ ก็ตางสถานีวิทยุดอยหมอก เรดิโอ 103.50 เมกะเฮิรตซ์ โดยทีมงานของคุณโยมดารุณี พร้อมกับสถานีวิทยุคนฟ้าเดียวกั๋น FM 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรัญ ฉัตรธนพลังกร ผู้อำนวยก๋าน ตี้เปิ้นได้ถวายเวลาอันมีค่าหื้อตั้งแต่ 2 ทุ่มจ๋นเถิงเวลา 4 ทุ่ม นอกจากนั้นก็มีสถานีวิทยุเครือข่ายคลื่นสีขาวเนาะ สถานีวิทยุในเครือข่ายตี้ฮับสัญญาณรายก๋านธรรมะไปอีกประมาณ 20 กว่าสถานี นี่ก็ต้องขอขอบคุณและอนุโมทนากับผู้อำนวยก๋านสถานีทุกๆ สถานี พร้อมกั๋นนั้นก็ขออนุโมทนาตังเจ้าหน้าตี้เทคนิคตี้ได้ดูแลเกี่ยวกับก๋านฮับคลื่นสัญญาณ ดูแลห้องส่งทุกๆ สถานีตวยเน่อ อันนี้ก็ต้องขอขอบคุณและอนุโมทนา วันนี้เฮามาปะมาปบกั๋นในวันจันทร์ตี้ 16 เดือนพฤษภาคม พุทธศักราช 2565 ซึ่งก็ตรงกับแรม 1 ค่ำ เดือน 8 เหนือ เดือน 6 ใต้ ก็บรรดาญาติโยมทั้งหลาย คืนนี้อาตมาภาพผู้ดำเนินรายก๋าน พระมหาเสาแก้ว ชุติเมธี หรือพระครูปริยัติรัตนโชติ เจ้าอาวาสวัดฮ่องกู้ ต๋ำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ซึ่งได้ฮับหน้าตี้จากคณะสงฆ์ ก็คือเป๋นประธานหน่วยอบรมประชาชนประจ๋ำต๋ำบลป่างิ้ว แล้วก็เป๋นพระธรรมทูตฝ่ายปฏิบัติก๋านอำเภอเวียงป่าเป้า แล้วก็เป๋นพระสอนศีลธรรมในโรงเรียนตวย ก็ได้มาดำเนินรายก๋านต๋ามปกติก็วันเสาร์เนาะ ต๋ามปกตินี่ก็วันเสาร์ตี้ได้มาดำเนินรายก๋าน ก็พอดีวันนี้วันจันทร์เนาะ ตุ๊ลุงดอยเปิ้นติดศาสนกิจ ก็เลยบ่ได้มาดำเนินรายก๋าน ก็มอบหมายหื้ออาตมาภาพมาเป๋นผู้ดำเนินรายก๋านแตนเนาะ บรรดาญาติโยมทั้งหลาย วันวิสาขบูชาโลกนะ วันวิสาขบูชาโลกก็ได้ผ่านไปตะวา แต่วันนี้ก็ถือว่ายังเป๋นช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนาอยู่ เนื่องในวันวิสาขบูชาโลก ก็ต๋ามตี้ต้านทั้งหลายได้ฮับฟังไปเมื่อวันเสาร์ว่า ครั้งเมื่ออดีตบุรพมหากษัตริย์ เปิ้นก็ได้ทำเป๋นตั๋วอย่างฮักษาประเพณีวันสำคัญในพระพุทธศาสนานี่มาตลอด คือตั้งแต่สมัยเมื่อกรุงสุโขทัย บุรพมหากษัตริย์เปิ้นก็ได้ปฏิบัติ พอเถิงวันวิสาขบูชานี่ก็จะมีก๋านสมาทานรักษาศีล เจิญจวนศรัทธาประชา เจิญจวนพสกนิกร ทั้งเหล่าเสนาอามาตย์ ข้าทาสบริวาร ประชาชนทั่วไป ตี้พระองค์ท่านได้อนุญาตหื้อแก่ผู้คนทั้งหลายได้เฉลิมฉลองกั๋น เนื่องในวันวิสาขบูชา ถือว่าเป๋นก๋านปฏิบัติพิเศษครั้งยิ่งใหญ่เนาะ ตั้งแต่อดีตเมื่อประมาณ พ.ศ. 400 กว่าปี๋ หลังจากนั้นแล้วพอมาเถิงยุคอยุธยา อันนี้ก็บ่ได้ปรากฏว่ามีก๋านทำกั๋นก่อ เพราะบ่ได้บันทึกไว้ในจดหมายเหตุเนาะ พอมาเถิงยุคสมัยของกรุงธนบุรีและกรุงรัตนโกสินทร์ ก็ตั้งแต่สมัยรัชกาลตี้สองเนาะ รัชกาลตี้สอง เปิ้นก็ได้ฟื้นฟู ฟื้นฟูวันสำคัญในตางพุทธศาสนานี่ขึ้นมาอีก ก็ได้ทรงตรัสถามประมุขสงฆ์ หรือสมเด็จสังฆราช พร้อมด้วยคณะสงฆ์ ว่า เอ๊ะ เมื่อเดิมทีก่อนก๋านมานี่ เฮาได้ปฏิบัติเกี่ยวกับวันสำคัญในตางพุทธศาสนา คือวันวิสาขบูชานี่อย่างใด นะ อย่างใด ก็สมเด็จพระสังฆราชพร้อมด้วยคณะสงฆ์ ก็ได้เล่าเกี่ยวกับวันวิสาขบูชา ว่าเฮามีก๋านปฏิบัติกั๋นมาตั้งแต่บุรพาจารย์ นะ บุรพาจารย์มา ก็มาเถิงในช่วงนึ่งก็ได้เงียบหายไป นะ ก็คณะสงฆ์โดยมีสมเด็จสังฆราชก็ได้เล่าประวัติความเป๋นมาของวันวิสาขบูชา ก็ทำหื้อบุรพมหากษัตริย์เกิดความศรัทธา เกิดความเลื่อมใส จึงได้ถวายขอหื้อคณะสงฆ์ได้ฟื้นฟูเกี่ยวกับวันสำคัญในตางพุทธศาสนานี้ขึ้น โดยพระองค์จะเป๋นผู้ เปิ้นฮ้องว่าเป๋นผู้ปฏิบัติต๋ามกำแนะนำ ฉะนั้นพระองค์ท่านจึงได้ประกาศหื้อบรรดาพระบรมวงศานุวงศ์ เหล่าเสนาอำมาตย์ ข้าทาสบริวาร ศรัทธาประชาชน ขอหื้อได้ฟื้นฟูเกี่ยวกับวันสำคัญในตางพุทธศาสนานี้ โดยพระองค์จะทำเป๋นตั๋วอย่าง คือสมาทานอุโบสถศีล เป๋นเวลา 3 วัน ในช่วงระยะเวลา 3 วันนั้น พระองค์ก็ได้มีความเมตต๋าหื้อผู้คนตังหลายตี้มีความศรัทธา มีความเลื่อมใสจะปฏิบัติ จะส่งเสริม หรือจะสนับสนุน หรือจะเฉลิมฉลอง นะ เฉลิมฉลอง โดยเปิ้นฮ้องว่าเฉลิมฉลองมหรสพ ก๋านแสดงมหรสพต่างๆ ได้ ในช่วงระยะเวลา 3 วัน 3 วัน โดยตี้พระองค์จะทำเป๋นตั๋วอย่าง นะ ทำเป๋นตั๋วอย่าง แล้วจะมีก๋านฟังเตสน์ฟังธรรม สมาทานศีล ถวายทาน ถวายสลากภัต นะ ช่วงก๋างวัน ต๋อนเจ๊า ก๋างวัน ต๋อนเย็น ก๋างคืน ตลอดระยะเวลา 3 วัน นะ 3 วันก็มีก๋านเฉลิมฉลอง มีก๋านสมโภชวันสำคัญ เป๋นต้นมาตั้งแต่นั้นเป๋นต้นมาก็มีก๋านปฏิบัติ มีก๋านปฏิบัติตลอดทุกปี๋ เมื่อเถิงวันสำคัญในตางพุทธศาสนา จะเป๋นวันวิสาขบูชาก็ดี วันอาสาฬหบูชาก็ดี วันมาฆบูชาก็ดี หรือวันอัฏฐมีปูจาก็ดี ก็มีก๋านปฏิบัติมาเป๋นตลอดทุกๆ ปี๋ตั้งแต่บัดนั้นเป๋นต้นมา แล้วเมื่อปี๋ 2541-42 ตางสหประชาชาติหรือว่า UN ก็ได้รับเสนอจากคณะสงฆ์ทั่วโลก นะ ตี้ได้ไปประชุมตี้องค์การสหประชาชาติ กรุงเจนีวา และคณะสงฆ์ทั่วประเทศทั่วโลกนั้น ทั่วโลกก็ได้เสนอขอหื้อ UN นั้นได้ หมายความว่าได้ประกาศเป๋นวันหยุด ได้ประกาศเป๋นวันหยุดของราชการของ UN คือวันวิสาขบูชา ในมติของ UN ก็มีความเห็นชอบเนาะ ในองค์ประชุมนั้นเปิ้นก็พิจารณากั๋นแล้วว่า เออ ก็เหมาะสมแต๊เนาะ สมควร เพราะพิจารณาแล้วว่าศาสนาทั่วโลกนี้นะ ทั่วโลกนี้นะ มีศาสนาพุทธศาสนาเดียวตี้สอนเรื่องเมตต๋า สอนเรื่องเมตต๋า สอนบ่หื้อก๋านฆ่าเบียดเบียนนะ และตี้สำคัญก็คือ สอนหื้อเลิกจั้นวรรณะ เนี่ย ตี้จะเป๋นเหตุทำหื้อเกิดสันติสุขแก่โลกได้ นอกจากศาสนาพุทธแล้ว บ่มีศาสนาใดตี้เหมาะสมตี้สุด นอกจากศาสนาพุทธ ก็ตังองค์การสหประชาชาติเห็นชอบอย่างอี้แล้ว จึงได้ประกาศหื้อวันวิสาขบูชาเป๋นวันสำคัญของโลก จึงเป๋นตี้มาตี้ไปว่าวันวิสาขบูชาโลก แน่ คือเป๋นวันตี้ตังองค์การยูเอ็นหรือสหประชาชาติได้ประกาศหื้อเป๋นวันสำคัญของโลกอีกวันนึ่ง ฉะนั้นบรรดาญาติโยมทั้งหลายก็เป๋นตี้น่าภาคภูมิใจ๋อย่างยิ่งเนาะ ว่าพุทธศาสนาของเฮานี้ก็ถือว่าเป๋นศาสนาสำคัญของโลก ดังตี้พระพุทธองค์ทรงประกาศไว้ครั้งแรกเมื่อครั้งประสูติว่า เราเป็นผู้ประเสริฐในโลก แน่ เราเป็นผู้เลิศในโลก เนี่ย เป็นผู้เลิศในโลก เป็นผู้ประเสริฐในโลก ก็เป็นดังนั้นจริงๆ เป็นดังนั้นจริงๆ ตั้งแต่นั้นมาเนาะ จ๋นเถิงบัดนี้ก็ 2565 ปี๋ละ หลังจากตี้พระองค์เสด็จดับขันธปรินิพพานแล้วก็ตั้งเป๋น พ.ศ. 1 ถ้าบวกแหม 80 ปี๋เข้าไปก็เป๋นเต้าใดเนาะ 2565 นะ ก็เป๋นเวลาอยู่ 2,600 กว่าปี๋ เนี่ย อันนี้แหละบรรดาญาติโยมทั้งหลาย เพราะฉะนั้น ศาสนธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ก็ถือว่าเป๋นศาสนาตี้ตันสมัย และก็ใจ๊ได้ทุกยุคทุกสมัย พระองค์ทรงสั่งสอนมาแล้วเป๋นเวลา 2,560 กว่าปี๋ ศาสนธรรมกำสอนของพระองค์ก็ใจ๊ได้ทุกยุคทุกสมัย จ๋นเถิงว่าตังยูเอ็นได้ประกาศว่าศาสนาพุทธ ก็คือกำสอนในตางพุทธศาสนา หรือว่ากำสั่งสอนของพระพุทธเจ้านี่แหละ เป๋นกำสอนตี้สอนในเรื่องสันติเนาะ สอนในเรื่องสันติ สอนในเรื่องก๋านบ่แบ่งจั้นวรรณะนะ บ่แบ่งจั้นวรรณะ หื้อเลิกจั้นวรรณะนะ เพราะฉะนั้นผู้ตี้มาบวชในตางพุทธศาสนาจึงมีทุกเพศ ทุกวัย ทุกวรรณะ เข้ามาบวชในพระพุทธศาสนา เมื่อเข้ามาบวชในพระพุทธศาสนาแล้วก็ถือว่าเป๋น เปิ้นฮ้องว่าเป๋นเหล่าสาวกของพระพุทธเจ้าทั้งหมดในบริษัทสี่ ก็คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา นะ อันนี้แหละบรรดาญาติโยมทั้งหลาย เอาละบรรดาญาติโยมทั้งหลาย ก่อนตี้จะได้นะ สดับรับฟังหัวข้อธรรมะในค่ำของคืนวันนี้ ก็จะได้ประชาสัมพันธ์หื้อกับบรรดาศรัทธาญาติโยมทั้งหลาย ว่าจะมีเรื่องอะหยังจะแจ้งหื้อกับบรรดาญาติโยมทั้งหลายพ่องหา หื้อเนาะ ก็มีอยู่เนาะ มีอยู่ นั่นก็คืองานทำบุญสืบจะต๋า อายุวัฒนมงคล 75 ปี๋ ของใผหา บรรดาญาติโยมทั้งหลาย ฟังเด้อ ก็ตางคณะศิษยานุศิษย์ ทั้งพระสงฆ์องค์เจ้าน้อยหนาน ศรัทธาประชาชน จะได้จัดงานทำบุญสืบจะต๋าอายุวัฒนมงคล 75 ปี๋ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย ในวันตี้ 19 พฤษภาคม พุทธศักราช 2565 ตั้งแต่เวลา 8 โมงเป๋นต้นไป ก็ขอเจิญจวนบรรดาศรัทธาญาติโยมตังหลาย ไปร่วมกั๋นสืบจะต๋า น่า ตวยตุ๊ลุงดอยตวยเน่อ ถ้าใผจะไป และตุ๊ลุงดอยเปิ้นก็บอกว่าบ่ต้องกึ๊ดยากเรื่องของขวัญของตี้ระลึก น่า ตุ๊ลุงเปิ้นบอกว่าของดรับของส่วนตั๋วทุกชนิดทุกคน น่า ใผจะไปแสดงมุทิตา จะนำกระเช้าก็ดี จะนำจตุปัจจัยก็ดี ตุ๊ลุงบอกว่าบ่ต้องเอาไป เอามือเปล่าๆ ไป แต่ถ้าจะไป บ่แล้วใจ๋อยากจะเอาไป ตุ๊ลุงบอกว่า อ่ะ ขอข้าวป๋าอาหาร หรือจะไปตั้งโรงทานก็ได้ นะ ขอข้าวป๋าอาหาร หรือว่าจะไปตั้งโรงทานก็ได้ อันนี้บ่ได้งดเนาะ ส่วนท่านใดตี้จะนำของขวัญของตี้ระลึกไปแสดงมุทิตา ตุ๊ลุงบอกว่าบ่ต้องเอาไป เอาใจ๋ไปก็ปอละ เอาตั๋วกับใจ๋ไปก็ปอละ นี่นะ อันนี้ก็ขอแจ้งหื้อกับบรรดาศรัทธาญาติโยมเนาะ ตี้ช่วงนี้ตุ๊ลุงเปิ้นบ่ได้มาดำเนินรายก๋าน นะ ก็เพราะว่าติดศาสนกิจอยู่ ก็เลยบอกหื้ออาตมาภาพมาดำเนินรายก๋านแตนเน่อ อันนี้ถ้าใผจะไปนะ วันตี้ 19 ส่วนคณะสงฆ์บางส่วน คณะสงฆ์บางส่วน โดยเฉพาะก็คือพระนักจัดรายก๋านนี่เนาะ ซึ่งมีอาจ๋ารย์บรรยงนะ เป๋นต้น ตลอดเถิงครูบาอาจ๋ารย์พระนักจัดรายก๋าน อันนี้เปิ้นจะมาก่อนเนาะ จะมาดูแล มาจัดกิจกรรมบางอย่างในวันตี้ 18 นะ นี่เปิ้นจะมาก่อนนะ นะ ตางตุ๊เจ้าก็จะได้ไปร่วม ไปดู ไปจ้วยจัด นะ ในวันตี้ 18 ตางคณะสงฆ์บางส่วน คือก็มีอาจ๋ารย์บรรยง นะ พระครูชลทานพิทักษ์ นะ ก็หลายๆ ต๋นเนาะ วันนั้นเปิ้นก็ไปแวะหาตุ๊ลุงดอย เมื่อลงจากดอยตี้ผ่านมาก็วันตี้ 9 ก็ได้ไปแวะ นะ ไปแอ่ว ไปเยี่ยม ไปกราบ ไปไหว้ ไปสักการะปู๋จา แล้วก็ได้แจ้งหื้อตุ๊ลุงดอย นะ ตุ๊ลุงดอย ก็งานนี้ก็เจิญจวนเน่อ คณะศิษยานุศิษย์ ลูกศิษย์ลูกหา ทั้งตี้เป๋นบรรพชิต เป๋นฆราวาส นะ ว่างก็เจิญจวนเน่อ ในวันตี้ 19 ไปร่วมกั๋น ร่วมกั๋นไปสืบจะต๋าเนาะ ไปร่วมกั๋นสืบจะต๋า ท่านจะตั้งไป เอาโรงทาน เอาข้าวป๋าอาหารไปถวาย ไปถวายเพล จะไปตั้งโรงทาน อันนี้ก็เจิญจวนเน่อ บรรดาญาติโยมทั้งหลายเนาะ เจิญจวนนะ ในวันตี้ 19 พฤษภาคม พุทธศักราช 2565 ในงานทำบุญสืบจะต๋าอายุวัฒนมงคล 75 ปี๋ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย วันตี้ 19 พฤษภาคม พุทธศักราช 2565 เน่อ อันนี้ก็ขอแจ้งข่าวสารหื้อกับบรรดาญาติโยมทั้งหลาย เพราะว่าตุ๊ลุงนี่ก็ถือว่าเป๋นพระมหาเถระรูปนึ่งในอำเภอเวียงป่าเป้า และก็เป๋นพระมหาเถระผู้มีอายุพรรษาสูงอีกรูปนึ่ง ตี้มาเป๋นพระนักจัดรายก๋าน ทางสถานีคลื่นสีขาวเพื่อชาวประชานี่นะ อันนี้ก็ถือว่าเป๋นพระมหาเถระผู้มีอายุพรรษาแก่รูปนึ่ง ตี้มาดำเนินรายก๋านธรรมะสำหรับคนนอนดึกทุกวันจันทร์นี่นะ ตี้ต้านตังหลายได้ยินได้ฟังเนาะ ตั้งแต่นี้ใผไปใผบ่ต้องมาถามว่า ตุ๊ลุงอายุได้เต้าใดละนี่นะ อาตมาตึงบ่บอกเนาะ ตุ๊เจ้าตึงบ่บอกหื้อใผว่าตุ๊ลุงอายุเต้าใดเนาะ ตึงบ่บอกหื้อใผได้ลอ อ่ะ วันตี้ 19 เน่อ เฮา ามาปะมาปบกั๋นตี้วัดอรัญญวิเวกคีรี ถ้าใผมีโอกาสได้มาก็มาร่วมสืบฮูราชะต๋ากั๋นเด้อ เอาละบรรดาญาติโยมตังหลาย เปื้อบ่หื้อเสียเวลาในก๋านฟังเตสน์ฟังธรรม ค่ำของคืนวันนี้อาตมาจะได้นำเสนอธรรมะประยุกต์นะ ธรรมะประยุกต์เนาะ ในเรื่องใจ๋เย็นๆ ใจ๋เย็นๆ บ่ต้องใจ๋ฮ้อน ใจ๋เย็นๆ มันเป๋นอย่างใด มันเย็นอย่างกับน้ำลวกไก่นี่กา หรือว่าเย็นอย่างกับน้ำแข็ง ใจ๋เย็น มันใจ๋เย็นอย่างใด นะ เฮาก็มาฟังกั๋นเด้อ บรรดาญาติโยมตังหลาย ช่วงต่อไปต้านจะได้สดับฮับฟังธรรมะประยุกต์ในเรื่องใจ๋เย็น ฟังแล้วเปื้อจะเอาไปเป๋นข้อคิดในตางปฏิบัติ ฟังแล้วเปื้อเป๋นก๋านเพิ่มพูนความฮู้ในตางพระพุทธศาสนา ต้านตังหลาย กำว่าใจ๋เย็นนั้นมันจะมีความหมายตรงกั๋นข้ามกับว่าใจ๋ฮ้อน เรื่องใจ๋ฮ้อนนี่บรรดาญาติโยมตังหลาย ถ้ามีโอกาสก็จะได้มานำเรื่องใจ๋ฮ้อนมาอู้มาจ๋าหื้อต้านตังหลาย แต่ว่าบางคู่บางต้านอาจจะได้ยินมาฟ้องว่าใจ๋ฮ้อนมันเป๋นอย่างใด หรือบางคู่บางต้านบ่ได้ยิน แต่ปฏิบัติมาแล้ว ใจ๋ฮ้อนเนี่ย คนใจ๋ฮ้อนเนี่ยมันเป๋นอย่างใด ซึ่งบางคู่บางต้านก็มีประสบก๋ารณ์มาแล้ว ผ่านมาแล้ว เกยปฏิบัติมาแล้ว ใจ๋ฮ้อนมันเป๋นอย่างใด โอ้ เมื่อหนุ่มๆ ซ้ำฮ้ายเนาะ เมื่อหนุ่มๆ ซ้ำฮ้าย อี่แม่นี่ใจ๋ฮ้อนเนี่ยหยังนี่นะ เนาะ อี่ป้อนี่ใจ๋ฮ้อนเนี่ย ห้าวพ่องเด้อ ใจ๋ฮ้อนพ่องเด้อ ใผเยียะหยังบ่ถูกอกบ่ถูกใจ๋นี่บ่ได้ละ เนี่ย ใจ๋ฮ้อน เพราะฉะนั้นนี่ บรรดาญาติโยมตังหลาย คนบางคนก็เป๋นคนใจ๋ฮ้อน คนบางคนก็เป๋นคนใจ๋เย็น ใจ๋ฮ้อนใจ๋เย็น นะ โดยทั่วไปนั้นเปิ้นว่าคนใจ๋เย็นนั้นจะดีกว่าคนใจ๋ฮ้อน เออ มันดีจั่งใดอ่ะ ใจ๋เย็นมันดีกว่าใจ๋ฮ้อนอย่างใดอ่ะ บางคนเยียะก๋านเยียะหยังต้องหื้อมันแล้ว ละไว้บ่ได้ บ่หื้อ บางคนก็ว่าบ่หื้อมันข้ามวัน ต้องหื้อมันแล้ว ใจ๋ฮ้อนมันเป๋นอย่างอี้ก่อ บางคนก็ว่าใจ๋เย็นๆ แล้วแม่ใดจั่งมัน จะไปฟัง ใจ๋เย็นๆ มันเย็นอย่างใดอ่ะ มันเย็นอย่างใดอ่ะ โดยเฉพาะก็น้อยหนานตี้สิกไป นะ น้อยหนานตี้สิกไปจั่งได้ยินแม่บ้านจ่ม โอ้ ปี้หนานนี่เยียะหยังใจ๋เย็นๆ บ่เย็นง่าว นะ ใจ๋เย็นบ่เย็นง่าว โอ้ ก็คนเปิ้นฮ่ำเปิ้นเฮียนธรรมะธรรมโมมาแล้วเนาะ เปิ้นจะไปใจ๋ห้าวใจ๋ฮ้อนได้อย่างใด เปิ้นก็ต้องใจ๋เย็น กะไปห้าวได้จั่งใด น้อยหนานเนี่ย ยิ่งน้อยหนานสมัยก่อนสมัยเนาะ เออ ถ้าบ่เจื้อก็ไปถามป้อน้อยฝนพ่องละ เออ เปิ้นใจ๋ใจ๋ฮ้อนลอ เปิ้นเยียะหยังใจ๋เย็น แน่ แต่มันเย็นจาใด นั่นว่าไปแหมกำ โดยทั่วไปนั้นเปิ้นว่าคนใจ๋เย็นจะดีกว่าคนใจ๋ฮ้อน เพราะจาใด ก็เพราะว่าคนใจ๋ฮ้อนนั่นน่ะ เปิ้นว่ามีตางตี้จะทำอะหยังเนี่ยมันเสียหายได้ง่ายกว่าคนใจ๋เย็น นะ อย่างเช่นจะมีก๋านอภิปรายถกเถียงกั๋น เปิ้นว่าคนใจ๋เย็นนั้นจะมีโอกาสอู้ได้ดีกว่าคนใจ๋ฮ้อน เพราะจาใด ก็เพราะคนใจ๋ฮ้อน เปิ้นว่าคนใจ๋ฮ้อนนั่นน่ะเกิดโมโห นะ หรือว่าโมโหเก่ง ทีนี้เมื่อเขาฮู้จุดอ่อนแล้วนะ เวลาอภิปรายนะ ถ้าเขาฮู้แล้วว่า เออ คู่ต่อสู้ของเฮานี่เป๋นคนใจ๋ฮ้อน เป๋นคนขี้โมโหเก่ง เมื่อเขาฮู้จุดอ่อนจาอี้ เขาก็จะแกล้งยั่วหื้อเกิดโมโห สักกำก็โกรธ ก็โมโห ปากสั่น มือสั่น อู้จ๋าบ่เป๋นถ้อยบ่เป๋นคำ อู้จ๋าบ่มีเหตุบ่มีผล เพราะมันโขดนี่ มันโขดนี่ เนี่ย คู่ต่อสู้เปิ้นฮู้จุดอ่อน แต่คนใจ๋เย็นก็บ่ใจ้ว่าจะดีไปเสียทุกอย่างนะ ส่วนเสียของคนใจ๋เย็นมันก็มีเหมือนกั๋นนะ เพราะฉะนั้นบรรดาญาติโยมตังหลาย ก่อนตี้ต้านตังหลายจะฟังเรื่องใจ๋เย็น ก็จะขออู้กล่าวเกริ่นเถิงคนใจ๋ฮ้อนเนี่ยสักเล็กสักน้อย เพื่อเป๋นก๋านทบทวนความจ๋ำ เพื่อเป๋นก๋านทบทวนประสบก๋ารณ์ ตี้บางคู่บางต้านก็เกยมี บางคู่บางต้านก็เกยผ่านมาแล้ว บางคู่บางต้านก็เกยหันมาแล้ว ว่าใจ๋ฮ้อนมันเป๋นอย่างใด นะ ก็ทบทวนสักหน่อย จะได้เปรียบเทียบกั๋นว่าระหว่างคนใจ๋ฮ้อนกับคนใจ๋เย็นมันต่างกั๋นอย่างใด นะ เปิ้นว่าลักษณะของคนใจ๋ฮ้อนนี่ คือเวลาจะทำอะหยัง ก็อยากจะหื้อมันได้ฮู้เรื่องเนี่ยเร็วๆ อยากจะหันผลเร็วๆ เนี่ย งานบางอย่าง เปิ้นว่าจะต้องเป๋นไปต๋ามก๋ำหนดก๋านของมัน เฮาจะไปเร่งผลในเมื่อยังบ่เถิงก๋ำหนดก๋านนั้นมันบ่ได้ ก็เหมือนกับ นะ เฮาจะเร่งผลไม้หื้อมันสุกก่อนก๋ำหนดเนี่ย จะไปเร่ง นะ หื้อมันได้อย่างใด นอกจากว่าเอาไปอุกแก๊สเต้าอั้นนะ มันจะหันผลเร็วนี่นะ อันนี้มันเป๋นลักษณะคนใจ๋ฮ้อนเนี่ย มันจะเป๋นอย่างอี้โล บ่าม่วงยังบ่สุกดีเตื้อ บางทีแก่นยังบ่ข้าวเตื้อ เอาไปอุกแก๊สละ เนี่ย เอาไปอุกแก๊สละ และทีนี้ระหว่างบ่าม่วงอุกแก๊สกับบ่าม่วงตี้มันสุกต๋ามธรรมชาติเนี่ย อะหยังมันจะอร่อย อะหยังมันจะล้ำกว่า เนี่ย บางอย่างถ้าเฮาต้องก๋านกิ๋นของอร่อยๆ เฮาต้องป่อยมันไปต๋ามธรรมชาติ ป่อยมันไปต๋ามกาลเวลา เฮาจะไปเร่ง จะไปรีบ มันก็บ่ดี เนี่ย มันจะเสียหาย งานอะหยังต่างๆ ก็เหมือนกั๋น เมื่อเฮาทำไปแล้ว ถ้าหากว่ายังบ่เถิงก๋ำหนด ผลของมันจะปรากฏ จะเร่งอย่างใด จะใจ๋ฮ้อนอย่างใด ก็ยังฮู้บ่ได้ เหมือนเฮาจะปลูกกล้วย ปลูกบ่าม่วง ปลูกบ่าขามก็ดี เมื่อมันบ่เถิงเวลาตี้จะออกดอกออกผล เฮาจะไปเฮ่งหื้อมันออกอย่างเร็วๆ ปลูกวันนี้หื้อมันพูกมันหันผล มันเป๋นไปบ่ได้ ผลไม้บางอย่าง พืชผัก ธัญญาหารบางอย่าง พืชล้มลุกบางอย่าง มันต้องอยู่ตี้กาลเวลาของมัน อย่างข้าวเนี่ย ข้าวเนี่ยกว่าเฮาจะเก็บเกี่ยว เฮาจะต้องใจ๊ระยะเวลากี่วัน กี่อาทิตย์ กี่เดือน สมมุติว่าใจ๊ระยะเวลา 120 วัน 120 วัน มันก็จะได้เวลาเหมาะแก่เต็มตี้ตี้จะเก็บเกี่ยว เก็บเกี่ยวมันแก่เต็มตี้ละ เมื่อเถิงเวลาเฮาเก็บเกี่ยวเนี่ย ผลผลิตมันก็ได้เต็มเม็ดเต็มหน่วย เต๋มเม็ดเต๋มหน่วย บ่ลีบ นะ บ่ลีบ เข้าแก่ดี นี่ผลมันก็ดี มันต้องรอไปต๋ามก๋าลต๋ามเวลาของมัน แต่ถ้าว่าเฮาไปเร่งรีบ นะ เร่งรีบ ต้องก๋านตี้จะเก็บเกี่ยวได้ เพราะช่วงนี้ราคามันดี ก็เข้ามันก็ต้องชื้น เข้ามันบ่แก่เต๋มเม็ดเต๋มหน่วยแต๊เตื้อ แล้วเฮาไปฟั่งรีบเก็บเกี่ยว สุดท้าย แทนตี้เฮาจะได้ขาย ขายได้ราคาเต๋มเม็ดเต๋มหน่วย ต๋ามกฎต๋ามกติกาของเปิ้น สมมุติกิโล 10 บาท เฮาบ่ได้ 10 บาทสักกำ เพราะเข้าของเฮานี่มันบ่แก่เต๋มตี้ นะ ได้หยัง 5-6 บาท บรรดาญาติโยมตังหลาย เฮาจะไปโต้ษใผ เนี่ย งานบางอย่างมันก็ต้องป่อยมันไปต๋ามเวลาของมัน บ่ต้องฟั่ง บ่ต้องฮีบ บ่ต้องเร่ง เถิงเวลามันตึงจะสุกเอง ดีเอง อันนี้มันอยู่ตี้ก๋าลเวลาแหมกำนึ่ง ก็เหมือนกับเฮาจะเอาลูกดิ่งลงไปในน้ำ เพื่อต้องก๋านอยากจะฮู้ อยากจะวัดว่า เอ๊ะ น้ำนั่นนี่มันเลิกหมอกใด นะ ทีนี้ในขณะตี้เฮาทิ้งลูกดิ่งลงไปนั่นน่ะ ลูกดิ่งมันยังบ่เถิงก้นแม่น้ำก็ดี หรือว่ามันเถิงก้นแม่น้ำแล้วแต่ยังบ่ได้สาวขึ้นมาวัดก็ดี ทีนี้ใจ๋เฮาเนี่ยอยากจะฮู้ว่าน้ำนั่นมันเลิกเต้าใด ก็ยังบ่อาจจะฮู้ได้ เพราะว่ายังบ่ได้ทำก๋านวัดเตื้อ แม้จะใจ๋ฮ้อนแค่ไหนก็ฮู้บ่ได้ นี้เป๋นอาก๋านของคนใจ๋ฮ้อนลักษณะนึ่ง ตี้ยกมาหื้อหันว่า แม้จะใจ๋ฮ้อนอย่างใดก็บ่ได้เกิดอะหยังขึ้นมา เปิ้นว่าใจ๋ฮ้อนอย่างนี้มีแต่เสีย ยังมีใจ๋ฮ้อนอีกชนิดนึ่งตี้ใค่จะอู้เถิงก็คือใจ๋ฮ้อนโดยอำนาจของโทสะ นี่ บรรดาญาติโยมทั้งหลาย บางคนมีโทสะจริต บางคนนะ บางทีก็บรรดาญาติโยมอาจจะมีอยู่พ่อง เนาะ อาจจะมีอยู่พ่อง นะ โทสะจริตนี่นะ อู้ง่ายๆ คือบ่ว่าเปิ้นว่าตั๋ว มี บางครั้งก็มีอยู่ เนาะ มีอยู่ บรรดาญาติโยมทั้งหลาย บางคู่บางท่านก็เกยมีอยู่ หรือบางคู่บางท่านนี่มีโทสะจริต โทสะจริต เปิ้นฮ้องว่าเป๋นนิสัย เป๋นนิสัย คนตี้ใจ๋ฮ้อนโดยอำนาจโทสะ หรือว่าบางคนตี้มีโทสะจริตนี่ คนประเภทนี้นี่ ถ้าได้ฮับเรื่องกระทบกระเทือนจิตใจ๋อะหยังนิดๆ หน่อยๆ คนประเภทนี้มักจะฉุนเฉียวโกรธง่าย โกรธเคืองง่าย โอ้ บางครั้งนี่เรื่องมันบ่น่าโขดก็โขด นะ คนใจ๋ฮ้อนแบบนี้นี่จะถูกยั่วบ่ได้ ถูกยั่วบ่ได้ นะ ถ้าใผมายั่ว เป๋นเกิดเรื่องทุกที นะ เป๋นเกิดเรื่องทุกที ถ้าใผมายั่ว คนใจ๋ฮ้อนแบบนี้นี่มักจะมีเรื่องทะเลาะ ชกต่อยตี๋กั๋น วิวาทกั๋นบ่อยๆ นะ คนใจ๋ฮ้อนนี่นะ ป๋ายบ่ปอเปิ้นว่าคนใจ๋ฮ้อนนี่ คบกับใผ ก็มักจะคบได้บ่เมินบ่นาน นะ คนใจ๋ฮ้อนนี่นะ เพราะอะหยังอะ เพราะถูกกระทบบ่ได้ พอถูกกระทบอะหยังน้อยเดียวก็แตกคอกั๋นละ เนี่ย ได้อู้เถิงเรื่องคนใจ๋ฮ้อน มาพอตี้จะเป๋นบทนำ เพื่อจะได้ทบทวนความจ๋ำ ว่าคนใจ๋ฮ้อนมันมีลักษณะอย่างอี้ มันเป๋นอย่างอี้ อันนี้ก็แค่อู้คร่าวๆ นะ แต่บางสิ่งบางอย่าง เฮาก็มีประสบก๋ารณ์แล้ว เฮาก็ฮู้มาแล้ว อย่างตี้ว่าบางคนนี่เกยปฏิบัติมาแล้ว เกยเป๋นคนตี้มีโทสะจริตมาก่อนแล้ว พอแก่ตั๋วมา มันก็เริ่มเพลาๆ มันก็เริ่มลดลง จากตี้แต่ก่อนเยียะหยังเป๋นคนใจ๋ห้าว ใจ๋ฮ้อน เยียะหยังใผเยียะหยังบ่ถูกใจ๋นี่เป๋นอันโขดอันเกลียด บางทีโกรธหื้อผัวหื้อเมีย โกรธหื้อสัตว์เลี้ยง โกรธหื้อลูกหื้อเต้า อะหยังก็โขดหมด บางคนนี่เยียะหยังบ่เต้าบ่ตันนี่บ่ได้ ฮะ เยียะหยังหื้อมันตันใจ๋ นี่ลอ อันนี้แหละใจ๋ฮ้อน ใจ๋ฮ้อนมันเป๋นใจ๋อี้ แต่สำหรับคืนนี้บ่ได้อู้เรื่องใจ๋ฮ้อนนะ เพียงแต่มาทบทวนคร่าวๆ ว่า เออ ใจ๋ฮ้อนมันเป๋นอย่างอี้ แต่ตี้จะอู้เมื่อคืนนี้ก็คือคนใจ๋เย็น นะ คนใจ๋เย็นนั้น เปิ้นว่าแม้โดยทั่วๆ ไปนั้นน่ะ จะดีกว่าคนใจ๋ฮ้อน แต่เถิงกระนั้นก็ยังมีข้อเสียอยู่พ่องเหมือนกั๋น คนใจ๋เย็นนั้นมีสองประเภทเน่อบรรดาญาติโยมตังหลาย คนใจ๋เย็นนั้นจะมีอยู่สองประเภท ก็คือใจ๋เย็นเมื่อถูกยั่วแล้วบ่โกรธง่าย ประเภทนึ่ง กับใจ๋เย็นเฉยชา แน่ ใจ๋เย็นมีอยู่สองประเภทนะ ก็คือใจ๋เย็นเมื่อถูกอะหยังมากระทบกระทั่ง บ่โกรธง่าย นะ คือใจ๋เย็นก็เหมือนกับป้อน้อยป้อหนานอย่างตี้ว่านั่นก่ะ เออ ปี้น้อยนี่ยังมาใจ๋เย็น นะ ปี้หนานนี่ยังมาใจ๋เย็น นี่เนาะ ใจ๋เย็น เปิ้นเมียจะว่าจังใด เมียจะด่าจังใด ก็ใจ๋เย็น บ่โขดตอบ บ่โขดตอบ ใจ๋เย็นกับใจ๋เฉยชา บ่กระตือรือร้นในชีวิตก๋านงานประเภทนึ่งเนี่ย ใจ๋เย็นมีสองอย่างนะ อะล่ะ เฮาอยู่ในจ๋ำพวกไหน ใจ๋เย็นเมื่อถูกยั่วแล้วบ่โกรธง่าย ประเภทนึ่ง กับใจ๋เย็นเฉยชา บ่กระตือรือร้นในชีวิตก๋านงานประเภทนึ่ง ใจ๋เย็นประเภทแรกก็คือใจ๋เย็นบ่โขดง่าย ในเมื่อถูกยั่ว ใจ๋เย็นเป๋นประเภทดี นะ เป๋นใจ๋เย็นประเภทดี เป๋นใจ๋เย็นตี้มีประโยชน์ เพราะเป๋นก๋านยับยั้งบ่หื้อเกิดก๋านทะเลาะวิวาทกั๋นได้ง่าย เนี่ย คนใดตี้มีนิสัยเป๋นคนใจ๋เย็น อย่างตี้ว่ามานี้ก็นับว่าเป๋นความดีส่วนตั๋วของผู้นั้น อีกอย่างนึ่ง กิริยาท่าทางของคนใจ๋เย็น ก็มักจะมีสง่าราศีดีกว่าคนใจ๋ฮ้อน เพราะอะหยัง เพราะมีแววแห่งความเมตต๋าฉายออกมาตี้ใบหน้า ทำหื้อใบหน้าอิ่ม และก็ยิ้มอยู่เสมอ แม้จะยังบ่ฮู้จักกั๋นก็มองดูเป๋นมิตร บรรดาญาติโยมตังหลาย กึ๊ดว่าต้านตังหลายคงจะประสบ คงจะเกยฮู้เกยหัน โดยเฉพาะกัลยาณมิตรคลื่นสีขาว ตี้เฮาไปปะไปปบกั๋น หันหน้าต๋าอิ่มเอิบยิ้มแย้มแจ่มใส ไปงานกิ๋นงานตานงานนั่นงานนี่ ยิ้มแย้มแจ่มใสนะ ก็เพราะว่า มีความเมตต๋าอยู่ในจิตในใจ๋ เป๋นคนใจ๋เย็นนะ น่าคบ น่าเคารพ น่านับถือ น่าเป๋นมิตร เนี่ย ส่วนคนหน้าต๋าของคนใจ๋ฮ้อนนะ มักจะมีลักษณะผ่อหน้านี่มันเหมือนกับว่าอมตุ๊กข์มาตลอด ดูหน้าดูต๋ามันตึงบ่เป๋นมิตร สายต๋าตี้มองมานี่ก็ฮู้สึกว่าบ่ค่อยจะเป๋นกั๋นเองอย่างใด ชอบกล เนี่ย คนตี้ใจ๋ฮ้อนนี่นะ มันต่างกั๋นจะอี้ คนใจ๋เย็นเนี่ย บรรดาญาติโยมทั้งหลาย แม้แต่สิงสาราสัตว์มันก็ยังฮู้ ก็คือคนตี้มีเมตต๋าเนี่ย เฮาสังเกตผ่อสัตว์ตี้เฮาเลี้ยงเนี่ย สัตว์บางตั๋วนี่นะ พอมันแค่ได้ยินเสียงมันก็กั๋วละ บ่อยากเข้าใก้ บางคนนั่น สัตว์บางตั๋วแค่ได้กลิ่นเต้าอั้น มันก็กระดิกหางเข้ามาละ มันฮู้ว่าคนผู้นี้ ท่านผู้นี้ เป๋นคนมีเมตต๋า เป๋นคนใจ๋เย็น บ่โหดร้าย แน่ มันต่างกั๋นเนาะ นอกจากนี้แล้วก็ยังมีกิริยาท่าทางอื่นอีกหลายอย่าง หลายอย่าง อย่างเช่น ก๋านเดินเหิน ก๋านอู้ ก๋านจ๋า ก๋านทำงานต่างๆ นะ ตี้แสดงหื้อฮู้ว่าเป๋นคนใจ๋ฮ้อนหรือว่าคนใจ๋เย็น เนี่ย บางคนนี่ใจ๋ฮ้อน ใผตี้มาจ้วยเยียะก๋านเยียะหยังบ่ถูกใจ๋นี่นะ มันตึงด่าตึงว่า เจ้านายบางคนลูกน้องนี่บ่กล้าเข้าใก้ เพราะอะหยัง เยียะหยังก็ด่า เยียะหยังก็ว่า เยียะหยังก็บ่ถูกใจ๋ อันนั้นก็บ่ถูก อันนี้ก็บ่ถูก อันนั้นก็บ่ดี อันนี้ก็บ่ดี แต่ตรงกั๋นข้าม ถ้าคนใจ๋เย็น คนใจ๋เย็นนะ เออ เปิ้นมาบอกมากล่าวมาอู้มาจ๋าว่า โอ้ เยียะจาอั้นมันบ่ดีเนาะ มันบ่เหมาะเนาะ แฮะ เอ๊ะ เยียะจาใดหา จะได้ของอันนั้นมา หันลอ เออ คนตี้ได้ยินได้ฟังเนี่ย เปิ้นตึงเต๋มใจ๋ลอ เอ๊ะ เยียะจาใดหา จะได้กิ๋นน้ำเย็นๆ สักแก้ว แฮะ เออ ถ้าอู้จาอี้นะ เยียะจาใดหา จะได้กิ๋นน้ำสักแก้ว อ๋อ พออู้จาอี้ มันได้ยินได้ฟัง มันม่วนใจ๋ลอ มันม่วนใจ๋โย่ พอได้ยินกำจาอี้ คนใจ๋เย็น คนใจ๋เมตต๋า เปิ้นอู้นี่นะ มันตึงเต๋มใจ๋อยากจะเอามาหื้อลอ เถิงแม้เปิ้นบ่บอก ก็ยังถามว่า โอ้ เอาน้ำเย็นๆ สักแก้วบ่ แฮะ เนี่ย คือคนใจ๋เย็นเนี่ย ใผก็อยากคบค้าสมาคม ยิ่งเป๋นผู้หลักผู้ใหญ่ ผู้น้อยก็หื้อความเคารพนับถือ เป๋นป้อเป๋นแม่ เป๋นปี้ป้าน้าอา ลูกหลานญาติปี้น้องก็หื้อความเคารพนับถือ กราบไหว้สักการะปู๋จา เนี่ยมันต่างกั๋นนะ